วัสดีค่ะเพื่อนๆ ยายจ๋ามารีวิวข้าวต้มมัด หรือว่าข้าวต้มแกวที่คนสกลนครสิฮู้ดีเนาะว่าข้าวต้มแกวมีทั้งไส้หวานไส้เค็มเนาะค่ะ อันนี้ก็ต้องขอขอบคุณธุรกิจของป้าแบลุงกิ๊ดที่สืบสานมาให้ลูกหลาน แล้วก็สืบสานให้คนในชุมชนเนาะค่ะ เพื่อนๆ ได้เรียนรู้แล้วก็ได้ฝึกได้หัด ได้เป็นรายได้สู่ครอบครัวเนาะค่ะ ได้เป็นรายได้สู่ครอบครัว แล้วก็เป็นการสร้างรายได้ให้ตัวเองเนาะค่ะเพื่อนๆ เพราะว่าป้าแบเพิ่นสืบสานแล้วก็แบ่งปันให้ลูกๆ หลานๆ เป็นการส่งตัวเองเรียนพร้อมนะคะเพื่อนๆ อันนี้ก็ต้องขอบคุณมากๆ ค่ะ แล้วก็ธุรกิจชนิดนี้คือลูกๆ หลานๆ เพิ่นสืบทอดมา มันหลายรุ่นต่อรุ่น มัน 60-70 ปีแล้วล่ะมาเพื่อนๆ แต่ว่ายายจ๋าก็ต้องขอโทษขออภัยเนื่องจากอาจจะบ่ชัดเจนเนาะค่ะเพื่อนๆ เนื่องจากลูกเพิ่นปวดฟันแล้วก็มีธุระก็เลยบ่ได้ถ่ายพอปานใด แล้วยายจ๋าก็ไปแบบฉุกเฉินเนาะเพื่อนๆ ไปฉุกเฉิน ไปธุระด้วยนะคะเพื่อนๆ จากรุ่นสู่รุ่นนะคะ เป็นธุรกิจครอบครัวตั้งแต่ป้าแบ ตั้งแต่ลุงกิ๊ด ตั้งแต่สมัยลูกน้อยๆ ส่งลูกเรียนกันจนจบเบิดละ เออ เอา พอดีอยากมา เพราะว่ามา มา เออ ย่านมา เออ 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 ย่านใดเนาะ สิมาฮอดเขาอะ โย ถ้าอันน่ะ ไปหาป้าเคียม ป้าเคียมว่ามันบ่ได้อันนั้นดอก บ่ได้มา บ่ได้อันนั้นดอก ทุกข้อยก็มาอยู่เมื่อวานนี่ เออ เลาะโซเล่นำพี่น้องไปนำนะคะเพื่อนๆ นี่ นี่เด้อค่ะ นี่ ได้เด้อเว้านำเพิ่น เออ นางเพิ่งหา พอซื้อเลขเขาก็ป้ายรถเอาไปเบิ่งเมื่อกี้ 39 งามแต่เพื่อนๆ ละเอียดใส่ใจ บ่ได้ประกอบด้วยสารกันบูดใดๆ นะคะ ล้างทุกอย่างให้มันสะอาดสะอ้านเนาะค่ะ อยู่ได้ 1 อาทิตย์นะคะ ยิ่งระยะนี้เนาะค่ะ อากาศหนาวยิ่งอยู่ได้นะคะ เหมาะมากสำหรับเพื่อนๆ ที่อยากจะไปเป็นของฝาก หรืออยากจะให้เพื่อนชิมว่ามันเป็นแนวใดแบบนี้นะ อันนี้ทำจากรุ่นสู่รุ่นเป็นธุรกิจครอบครัวนะคะเพื่อนๆ ระยะ 19 วันนี้ ค่ะ เหมาะอีหลีเพื่อนๆ เหมาะมาก เหมาะมาก 08 08 80 นะเขาก็ได้ ค่ะ 08 นี่ ถ้าเด็กๆ แต่ก่อนเป็นเด็กๆ รุ่นเด็กๆ เพิ่นมาเนาะ เพิ่นมาห่อข้าวต้มห่ออันนี้เพิ่นก็อันน่ะ เออ เขาคือว่าเฮา นี่ บ่ได้ลืมอะ ไปเอาแม่เอาพาเขาไปแน่วะ นี่นะคะเพื่อนๆ เออ เพราะว่าหลานเพิ่นมาห่อข้าวต้มแบบนี้คือกัน ไปโรงร่ำโรงเรียนเนาะค่ะ เป็นค่าใช้จ่ายในการไปเรียน ไปเรียนหนังสือแบบนี้เพื่อนๆ เด็กน้อยท่านใดที่แบบว่าอยากมาหัดอยากมาห่อ ตอนที่ป้าแบเนาะค่ะ ตอนที่ป้าแบเพิ่นอันน่ะก็สอนเรื่องการเฮ็ดพานบายศรีพร้อมได้เพื่อนๆ ก็ได้ความรู้ ความรู้ไม่ได้ซื้อได้หาเนาะค่ะ โอ้ แต่ว่าป้าแบเพิ่นก็สอนให้เด็กน้อยนะคะ สอนให้เด็กๆ นะคะ พานงามงามนะคะเพื่อนๆ ตอนแต่งงานน่ะก็ให้เด็กน้อยเฮ็ดให้ เขาก็ถามว่า โอ้ย เขาหัดมาแต่ไสว่าซั่น นี่ นี่นะคะ นี่นะคะเพื่อนๆ นี่ อันนี้ขออนุญาตเรียบร้อยนะคะเพื่อนๆ สะออน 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 สะออนนะคะ เออ